Okay then, on your marks. Get set and go. నేను గెలవలేను. నేను గెలవలేను. నేను గెలవలేను. నేను గెలవలేను. నేను గెలవలేను. సూపర్ చుల్బుల్ పరిగెత్తు. నేను గెలుస్తాను. నేను గెలుస్తాను. నేను గెలవలేను. నా వల్ల కాదు. త్వరగా కిందకి వంగు, త్వరగా. అరే వీర్, నీ ముఖాన్ని ఒకసారి సరి చేసుకో. రేస్ ని ఆపేద్దామా లేక మీ స్టామినా ఇంకా మిగిలిందా? నువ్వు చీటింగ్ చేస్తున్నావు. ముందు గిన్నెలు విసిరేసావు, ఇప్పుడేమో ట్రక్ ని అడ్డంగా రమ్మన్నావు. ఈ రేస్ లో నేనే గెలుస్తాను. చుల్బుల్, నువ్వు దానిపైకి జంప్ చెయ్యి. రోల్ అయ్యి మనం ముందుకు వెళ్ళిపోవచ్చు. నేను జంప్ చేయలేను. నేను జంప్ చేయలేను. అరే నీ కింద ఎలుక ఉంది. అమ్మ, ఎలుక. ఫ్యాన్. భగవంతుడికి శతకోటి ధన్యవాదాలు. కరెంట్ వచ్చేసింది. వీర్ సరిగ్గానే చెప్పాడు కరెంట్ వచ్చేస్తుందని. మమ్మీ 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 ఏమైందిరా? నువ్వు బాగానే ఉన్నావా? మమ్మీ ఏంటో చెప్పరా? వీర్ వీర్ అక్కడ చూడండి. ఏంటి? రండి. అరే ఆగరా. రండి. కలిసిపోయింది. వీర్, నువ్వు కరెంటు వాళ్ళని పిలిపించి అంతా సరిచేసావని ఇమ్లీ చెప్పింది. థ్యాంక్ యూ సో మచ్ వీర్. వెల్కమ్ ఆంటీ. అదిగో చూడు, బారాత్ వచ్చేస్తుంది. థ్యాంక్ యూ వీర్. ఆంటీ థ్యాంక్ యూ చెప్పాల్సిన అవసరం ఏముంది? మా అక్క పెళ్లి అంగరంగ వైభవంగా జరగాలి కదా. వీర్, చాలా చాలా థ్యాంక్స్. నీ పేరు మాత్రమే కాదు, నువ్వు కూడా నిజంగానే వీరుడివి. అదిగో భారత్ వస్తుంది, వెళ్దాం పద. నువ్వు వెళ్ళు, నేను ఇప్పుడే వస్తాను. నువ్వు చూసినట్టే బంటి కూడా నన్ను చూసేశాడు. వాణ్ణి ఎలాగైనా డీల్ చేయాలి. నేను చూసిందే అది. బంటి కూడా చూసాడంటే చాలా ప్రాబ్లమ్స్ వస్తాయి. ఏం కాదు, డోంట్ వరీ. అగడం పగడం అల్లం బెల్లం వీడియో గుర్తులన్నీ పోయేలా చేయి. వీర్ అసలు మొహం మర్చిపోయి నువ్వు డాగీగా మారిపో. అయినా చెప్తావా నన్ను ఎందుకు బయటికి రమ్మన్నావో? నేనెక్కడ తీసుకొచ్చాను? మీరే నన్ను తీసుకొచ్చారు. బో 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 బో. మధ్యలో ఈ బౌ బౌ ఏంటి? సరే త్వరగా చెప్పు, వీరేం చేస్తున్నాడని చెప్పబోయావు? బో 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 బో. చెవులు పట్టుకో. వెంటనే చెవులు పట్టుకొని లోపలికి వెళ్ళు. నువ్వు ఎందుకు ఇలా చేస్తున్నావో ఏంటో నీ పన్నును ఇంటికి వెళ్ళాక చెప్తాను. సరే, మనం కూడా వెళ్ళి బారాత్ ను చూద్దాం. అయ్యో జుండు దిక్కు, నీ పోవలే.
അമ്മച്ചി. എന്റെ അമ്മയ്ക്ക് ഇത് റോബോട്ടൊന്നും അല്ല, ഇതേതോ തലയ്ക്ക് വാട്ടി പിടിച്ച ചെറുക്കനാണെന്നാ തോന്നുന്നത്. എനിക്ക് പേടിയാവുന്നു. നമുക്ക് പറഞ്ഞു നോക്കാം. എനിക്ക് വിശ്വസിക്കാനാവുന്നില്ല. അങ്ങോട്ട് നോക്കൂ ചുൾബുൾ, നല്ല രസമുണ്ട്. ചുൾബുൾ, ആ പൈലറ്റ് നമ്മളെ കണ്ടു കഴിഞ്ഞു. ഇനി ഇങ്ങനെ പറന്ന് എല്ലാവരും നമ്മളെ കാണും. അപ്പൊ നമ്മൾ എല്ലാവരോടും എന്ത് പറയും? ഒന്നും പറയണ്ട, ഒന്നും പറയണ്ട. നമുക്കിവിടെ ഇങ്ങനെ പറന്നുകൊണ്ടിരിക്കാം. ലോകത്ത് ആദ്യമായിട്ടായിരിക്കും ഒരു കഴുത പറക്കുന്നത്. ഇനി അവസരം കിട്ടിയില്ലെങ്കിലോ? ഇല്ല, നമ്മളിങ്ങനെയൊന്നും ചെയ്യാൻ പാടില്ല. ജിണ്ടു, ജിണ്ടു, ഇങ്ങനത്തെ ചിറകുകൾ ഞങ്ങൾക്ക് വേണ്ട ചിണ്ടു. ഓക്കേ ബോസ്. നിങ്ങൾക്ക് ഏത് ചിറകാ വേണ്ട? വേഗം എന്നോടൊന്ന് പറയൂ. ഇന്ന് തൽക്കാലം അവൻ രക്ഷപ്പെട്ടു. ഇനി എന്റെ കൈ കിട്ടിയാ ഇടിച്ച് ചമ്മന്തിയാക്കും ഞാൻ. വീർ, നിന്റെ കാല് വേഗം റിപ്പയർ ചെയ്. വീർ, അപ്പൂപ്പ, എനിക്കൊരു കഥ പറഞ്ഞു തരുമോ? നിന്റെ ഒരു കാര്യം, കുട്ടികളെ പോലെ എന്നും കഥ കേൾക്കാനായി വന്നോളൂ അവൻ. ഞാൻ കുട്ടിയാണല്ലോ, അല്ലേ അപ്പൂപ്പ? അത് ശരി. എന്നാ കേട്ടോ, ഒരിടത്തൊരു മഹാനായ സയന്റിസ്റ്റ് ഉണ്ടായിരുന്നു. അയാൾ ദേശത്തിന്റെ സുരക്ഷയ്ക്കും സമാധാനത്തിനും സന്തോഷത്തിനുമായൊക്കെ ഒരിക്കലൊരു ഹ്യൂമനോയുടെ റോബോട്ട് ഉണ്ടാക്കി.
ഈ ഹ്യൂമനോട് റോബോട്ട് എന്താണെന്നറിയോ? മനുഷ്യനെ പോലെ എല്ലാ ജോലികളും അതിനും ചെയ്യാൻ സാധിക്കും. മനുഷ്യനെ പോലെ ചിന്തിക്കാനും സാധിക്കും. അവർക്കെല്ലാ വികാരങ്ങളും മനസ്സിലാക്കുവാനും സാധിക്കും. അതൊരു മനുഷ്യനെ പോലെ തന്നെയായിരുന്നു. പക്ഷേ മനുഷ്യനേക്കാൾ കൂടുതൽ പവർഫുള്ളായിരുന്നു. മനുഷ്യരിൽ പൊതുവെ കാണാൻ സാധിക്കാത്ത ഒരു അത്ഭുത ശക്തി ആ റോബോട്ടുകൾക്കും ഉണ്ടായിരുന്നു.